บาอาจารย์ ขอโอกาสญาติโยม ศรัทธาญาติโยม ญาติธรรม ขอบอกจักหน่อยเนาะ ว่าเป็นพิธี บ่เว้าโดนดอก มันสวยแล้วหิวข้าว นั่งโดนก็ปวดเด้ มันบ่คือเก่า กาลเวลามันเปลี่ยน เฒ่าลงมาแล้วมันก็เจ็บก็ปวด ผู้ใดก็บ่อยาก แต่ว่ามันก็ได้ อันนี้มันเป็นธรรมดา หรือว่าเป็นเรื่องที่หลีกเลี่ยงบ่ได้เนาะ ผู้ใดก็บ่อยากเจ็บ มีแต่อยากสบาย แต่ว่าสบายได้คราวเดียวนั่นล่ะ มาเจ็บคือเก่า แนวบ่อยากมันหลาย อันแนวอยากมันบ่ค่อยได้ดอก อันนี้เพิ่นว่า ผู้อยากบ่ได้กิน ผู้กินบ่ได้อยาก แต่ว่าเฮาก็บ่เข้าใจ บ่เข้าใจคำว่า ผู้บ่อยากเป็นหยังจั่งได้กิน ผู้อยากเป็นหยังจั่งบ่ได้ อันนี้เพิ่นว่ามันเป็นภาษิตโบราณ มันเป็นความจริง อยากกินหลายได้กินท่อก้อย อยากกินหน่อยก็ได้กินท่อโป้มือ อันนี้เพิ่นเปรียบเปรย เว้าให้คิด เว้าให้เข้าใจ เว้าให้คนทั้งหลายฟัง ผู้มีปัญญาก็คิดออก ผู้บ่มีปัญญาก็มืดมนอนธการ คิดบ่ได้ อันนี้ก็เป็นเรื่องของแต่ละคน คนเฮาเกิดมาก็มานำบุญนำกรรม ลางคนก็บุญหลาย ลางคนก็บุญบ่หลาย อันนี้ก็ มันก็แบ่งกันบ่ได้เด้อ บุญเฮ็ดเอาเอง ผู้เว้าก็บ่ทันมีบุญดอก ยังเจ็บยังปวดอยู่ สังขารมันบ่เที่ยง มันแม่นความเพิ่นว่า มานั่งอยู่จั่งซี้ แต่กี้ก็เป็นเด็กน้อย ต่อมาก็เป็นผู้ใหญ่ บ่ทันโดนก็ว่าเฒ่า โอ้ อันนี้มันหลีกเลี่ยงบ่ได้เนาะ บ่ต้องเว้าหลายดอก ความเฒ่า เว้าแล้วมันเศร้า เว้าแล้วมันสบายหัวใจซะ ความเฒ่าก็เอาไว้ซะก่อน ความเจ็บความป่วยก็เอาไว้ซะก่อน มื้อนี้มาทำบุญ ขอให้ได้บุญได้หลาย สาธุเด้อ บุญญาบารมีมาสร้างร่วมกัน ขอให้เกิดเป็นเดชะบารมี เกิดให้เป็นบุญ เกิดให้เป็นกุศล ให้เกิดปัญญาทุกคนทุกคน อย่าสิมืดมนอนธการ ขอให้ได้แสงสว่างในจิตในใจ ขอให้ไปพุ้นละ ความสุขที่เพิ่นปรารถนาสวรรค์ ในที่สุดก็พระนิพพาน เฮาสิได้หรือบ่ได้ก็อยู่กับความสามารถของเฮานี่ล่ะ เฮาก็หวังสูงเบิดทุกคนนั่นล่ะ บ่มีผู้ใดดอกหวังต่ำ หวังสูง หวังสูงก็สูงสุดก็คือพระนิพพาน แต่ว่าเฮาก็จักสิได้บ่ได้ดอกพระนิพพานนี่ อันได้บ่ได้เฮาก็ต้องให้กำลังใจเจ้าของ บ่มีผู้ใดมาให้กำลังใจเฮาเด้ เฮาต้องให้กำลังใจตัวเอง ต้องซ่อยเหลือตัวเอง หมั่นสำรวจเจ้าของ อย่าไปสำรวจหมู่ อย่าไปสำรวจผู้อื่น สำรวจว่าเจ้าของเฮ็ดหยังน้อมื้อนี้ ลุล่วงประโยชน์เจ้าของแล้วบ่น้อ ลุล่วงประโยชน์ส่วนรวมแล้วบ่ ต้องคิดให้มันรอบคอบเด้ บ่แม่นเออแล้วเลย กินแล้วนอน ตื่นขึ้นมาก็เถียงกันด่ากัน อันนี้บ่แม่น บ่เอา ตื่นขึ้นมาก็ยิ้มแย้มแจ่มใส เจอปัญหาก็เบิกบาน โอ้ย ปัญหาส่ำนี้มันเล็กน้อย ว่าจั่งซี้ อย่าสิว่าปัญหาใหญ่เด้ คันปัญหาใหญ่มันเศร้าตั๊ว ปัญหาเหล่านี้มันเล็กน้อยกว่านี้โลด ว่าจั่งซี้โลด เว้าผู้ใหญ่ๆ ใส่มันเลยปัญหานี่ แต่ว่าเฮาก็บ่ให้ประมาทเนาะ ความบ่ประมาทนั่นล่ะดีที่สุด เว้าใหญ่หลายก็บ่ดี คนเขาอิจฉานินทา เกิดบ่พอใจขึ้นมา เขาก็มาแกล้ง คือเขาแกล้งนี่ก็อยู่ยากทีเด้ คันเขาฮักนี่อยู่ง่าย คันเขาซังนี่อยู่ยาก เฮ็ดหยังขึ้นก็ผิดตาเขาโลดซะนะ คันเขาฮักนี่ บ่ว่าแต่สิเฮ็ดผิดเด้ โอ้ย โอ้ย บ่เป็นหยัง บ่เป็นหยัง สบาย สบาย นั่นแหละ มันถืกใจเพิ่น เว้าหลายบ่ได้ดอกเนาะ มันสวยดอก ยะถาสัพพะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิ น้อม